พวกเฮาปฏิบัติธรรม เฮาบ่ไปยุ่งกับเรื่องของไผ เฮาบ่ค่อยไปสนใจใส่ใจไผหรอก ในเรื่องบ่ดีบ่งามนั่นแหละ แต่ว่ามันก็บ่วายที่คนมาหาเรื่องพวกเฮาอยู่ตลอดตลอด เฮาบ่เคยออกไปหาเรื่องไผ แต่ว่าเขานี่กลับเข้ามาหาเรื่องพวกเฮาอยู่ตลอดตลอด บ่เว้น นั่นแหละ การบวช แต่เก่าเฮาบ่เคยห่าง เฮาบวชเดือนละครั้งสองครั้งสามครั้งซะด้วยซ้ำไปเนาะ นี่แหละ เพราะว่ามันมีปัญหาอยู่เรื่อยๆ เพราะถูกกลั่นแกล้ง ถูกกลั่นแกล้ง รังแก จากกลุ่มผู้บ่หวังดี จากพวกอยากทำลายเฮาหั่นน่ะ ขนาดเฮาอยู่ซื่อๆ เฮาอยู่ข้างในนิ่งๆ ก็ยังบ่วาย ถูกก่อกวน ถูกกลั่นแกล้ง เขาขยัน ขยัน พวกกลั่นแกล้ง นั่นแหละ ขยันคือหยังนี่ เที่ยวไปบ้านนั่นบ้านนี่ ไปเว้ากล่าวตู่ใส่ร้ายพวกเฮาโดยถ้อยคำบ่จริง ไปเว้าว่าอย่าใส่บาตรให้เด้อ ไปเป็น 10 บ้านหมดเด้ ขยัน ขยัน แต่ว่าเขาบ่คิดพ้อบ่ว่าเขาต้องเฮ็ดจั่งใดเขาสิเจริญในตัวเขาเอง ในการทำมาหากินเลี้ยงครอบครัวของเขา แต่ว่าเขากลับมีความคิดมุ่งมั่นพยายามเหลือเกิน ในการสิทำลายผู้อื่นเสียหาย นี่แหละ ทั้งเฮาก็บ่ได้ใส่ใจ เฮาบ่เคยออกไปไส บ่ออกไปหาเรื่องผู้ใด แต่กระนั้นคนก็ยังเข้ามาหาเรื่องเฮาอยู่เนาะ เฮาขาดการบวชเด้ ในเดือนนี้เนาะ ห่างช่วง ห่างระยะเวลาไปนั่นแหละ จริงๆ สำหรับผู้มีศรัทธาในการอยากบวชจริงๆ อะ บ่จำเป็นต้องมีเงินมาดอก เอาแต่บัตรประชาชนกับตัวเองมาได้เหมือนเดิมเด้อ มาได้คือเก่า รับเหมือนเดิม มันก็คลุกเคล้าคลุกคลีกันไปกับปัญหาของผู้อื่นดอก บ่แม่นปัญหาของเฮา พวกกลั่นแกล้งต่างๆ นั่นน่ะ แล้วแต่เขาสิได้รับผิดชอบสิ่งที่เขาเฮ็ดเองดอก พวกเฮาอยู่ซื่อๆ ของเฮาโลด จึงบอกว่าเฮานี่ หลวงพ่อนี่บ่หนีไปไส อยู่กลางๆ อยู่หม่องเก่า หลายคนเข้ามาแล้ว บางคนก็ว่า โอ้ ดีเนาะ แล้วก็หนีไป จากไป บางคนก็ว่าบ่ดี แล้วก็หนีไป จากไป นั่นแหละ ถึงว่าเฮาอยู่กลางๆ กลางจริงๆ ทั้งกลางในระหว่างท่ามกลางบุคคล กลางแม้กระทั่งกลางใจ กลางดี กลางเลว กลางบุญ กลางบาป กลางขนาดนั้นแหละ บวชเข้ามาก็บ่ได้ไปเคยทำลายให้ผู้ใดเสียชีวิตกับทรัพย์สิน เบิดทุกอย่างเลย มีแต่อันใดที่เฮามีพอสร้างสรรค์ประโยชน์ ซึ่งสาธารณประโยชน์ สาธารณกุศล สร้างตลอดเลย นั่นแหละ จึงว่า พวกเฮานั่นฝึกคน ฝึกตนให้เป็นพระ ตอนนี้เฮาก็ฝึกเณร ตอนนี้ฝึกเณร ให้มันหัดย่างทางไกล มื้อหนึ่ง มื้อหนึ่ง ให้มันได้จัก 20-30 กิโล ให้มันฝึกหัดความอดทน แล้วสิอนุญาตให้ไปจาริก ไปเที่ยวป่า ภาษาเฮาว่า เที่ยวทำกรรมฐานไปตามป่า จาริกธุดงค์ ก็ว่าไป เนี่ย จุดหมาย แต่ว่า ไผอยากไปก็ไป เดี๋ยวนี้อนุญาตให้ไป บ่ต้องมานั่นนี่ดอก ไปตามกิจของสงฆ์ ไปตามมัน ไปตามธุระของศาสนาเถอะ ธุระในศาสนา พุทธศาสนาก็มีสองอย่างล่ะ ถือว่าโดยหลักการ คันธาธุระ คือการฝึกหัด ท่องบน หรือเรียน เรียนคำสอนพุทธเจ้า ท่องบนจดจำ เอาไว้แต่บอกต่อ ธุระที่สองคือวิปัสสนาธุระ การทำความรู้แจ้งเห็นจริงตามความเป็นจริงในภายในกายภายในใจของเจ้าของนี่แหละ ถ้าสิไป ให้ไปตามทางนี้ เอาตามความสมัครใจไป บ่ได้บังคับ ผู้ใดคิดว่าตัวเองพร้อมแล้วไป ไปซะ ไปฝึกความอดทน ไปฝึกความเพียรพยายาม อดทนจากการหิว การเดินทาง อดทนจากร้อน จากหนาว จากยุง แล้วก็มีความเพียรพยายามที่จะเฝ้าสังเกตใจตัวเอง ความคิดตัวเอง เพื่อสิให้มันเห็นความจริงนั่นแหละ บ่ได้ให้ขึ้นรถ แต่ว่าให้ย่างไป เลียบภูเขาไปเรื่อย ถ้าว่าเฮาออกจากอำนาจนี้ ไปมุกดาหาร เลียบไปตามภูเขาต่างๆ ถ้าไปนั่นก็ไปนาแก นครพนม เลียบไปตามภูเขาทางพุ้น แล้วก็เข้าสกลนคร ไปตามเขา ไปสกลนครพุ้นล่ะ ค่อยๆ ไปทางอันดงหมากไฟ วานรนิวาส สว่างแดนดิน ไหลไปเรื่อย จนถึงแล้วหนองคาย หนองคายแล้วก็ยังหลังจังหวัดใหม่ จังหวัดหยังล่ะ หยังฮะ บ่ให้ไปทางพี้ ให้ไปทางอันบึงกาฬ บึงกาฬ ไปหนองคาย ไปบึงกาฬ ไปอันภูทอก กับภูอัน ภูหยังล่ะ ภูลังกา ไปภูลังกา ไปภูทอก เพื่อผู้ใดมีอุปนิสัยวาสนาในการไปบูรณะวัดอันภูลังกานั่นแหละ หลวงปู่วัง ติตสาโล เพิ่นเริ่มไว้หั่นแล้ว ก็ไปลองเบิ่ง นั่นแหละ เพื่อมีไผมีวาสนาเก่าอยู่หั่น ไปเฮ็ด ไปบูรณะเอา ไปทดลองตัวเอง ถ้ามันผ่านหม่องหั่นได้ มันก็ดีกัน ภูทอกก็ไปศึกษานำเพิ่น แล้วก็ไปสุดที่ อาจจะไปพัก มันฮู้จักหลายอยู่ดอก แต่ว่ามาจากหลวงพ่อมานพนี่ เขาเจ้าให้พักเบิดนั่นแหละ แล้วก็ไปสุดหม่องพัก เอาแรงแหน่จักเล็กจักน้อยกับอันวัดอาจารย์หมี หลวงพ่อพระอาจารย์มหาหมี นั่นแหละ ไปหั่น จักไปพักนำเพิ่นจักอาทิตย์จังซี้ จั่งเริ่มทยอยทางกลับต่อไปนี้นะ บ่ซั้นสิให้ฝึกบ่ ฝึกเณร ให้ฝึกนะโมมันย่าง นะโมกับนะหมู มันมีสองนะโม นะโมน้อยอันหนึ่ง นะโมอ้วนใหญ่อีกอันหนึ่ง เลยนะโมกับนะหมู ให้มันไปทดลองเบิ่ง พวกเณรพวกนั้นน่ะ อยากไปก็ไป บ่ต้องมาห่มหลวงพ่อดอก ไปโลด อนุญาตให้ไป ไปสิ้นสุดอยู่วัดหลวงพ่อพระอาจารย์หมี พระอาจารย์มหาหมี ก็อยู่หั่นจักอาทิตย์หนึ่ง แล้วก็ค่อยย่างมาบัดนี้ บ่ได้ขึ้นรถเด้ นั่นแหละ ว่าเฮาเนี่ยไปฝึกตนเองเด้ เฮาบ่ได้ไปฝึกไผดอก ไปฝึกความอดทนตัวเอง ขันติปรมังตโปติติขานี่ ไปฝึกความอดทน เพราะความอดทนเป็นตบะอย่างยิ่งในการข่มกิเลส ในการข่มจิตข่มใจข่มอารมณ์ทุกอย่างนั่นแหละ กับมีความเพียรพยายามที่สิเฝ้าสังเกตใจตัวเอง ในการเดินทางเฮาบ่ได้ไปตั้งจุดหมาย แต่ว่าบอกจุดหมายไว้แล้ว ไปตามนี้ จุดหมายว่ายามใดสิถึงภูพานนอ ยามใดสิถึงภูทอกนอ ยามใดสิถึงภูนั่น ภูลังกานอ เนี่ย ยามใดสิถึงวัดพระอาจารย์หมีนอ บ่ได้ให้ไปตั้งแบบนั้นเด้ แต่ว่าตั้งสติไว้ตรงกลางระหว่างหน้าผากตัวเองนี่แหละ แต่เคลื่อนย้ายไปเรื่อย บ่ได้ให้เร่ง บ่ให้รีบ บ่ให้ฟ้าว ไปเรื่อยๆ แต่สิ่งที่ตั้งจริงๆ คือตั้งสติ ก็ล่ะ นั่นแหละ เดี๋ยวจะบอกอีกเทื่อหนึ่งดอก เฮ็ดจั่งใดจั่งบ่เมื่อย เฮ็ดจั่งใดจั่งบ่หิว เฮ็ดจั่งใดจั่งบ่ร้อนบ่หนาว ก็ว่าไป นั่นแหละ เริ่มฝึกหัดตัวเอง เตรียมตัว ผู้ใดสิไปก็เตรียมของไว้ อย่าเอาไปหลายเด้ อุญุอัญญะเด้ แต่เก่าเพิ่นอยาก โอ้ย ย้านอันนั้นบ่มี อันนี้บ่มี แบกไปแล้วก็โยนถิ่มทีละอัน ทีละอัน เบิ่งเด้อ มันสิเป็นแบบนั้น นั่นแหละ น้ำขวดหนึ่งมันพอกินได้ 7 มื้อ น้ำขวดเดียว คนละลิตรขวดเดียว บ่แม่นลิตรเด้ บ่แม่นน้ำ มันถึงลิตรซ้ำบ่บุแล้วอัน น้ำพวกเฮาอยู่เดี๋ยวนี้ นี่ น้ำส่ำนี้กินได้ 7 มื้อ นั่นแหละ ทนหรือบ่ทนก็ดี เอาล่ะ พอ